여보세요? 네, 여보세요? 네, 좋아요. Here we go. 아, 제가 원래 여기 올해 4월, 5월에 이사를 왔거든요. 근데 이제 제가 오메. 전집에 이제 고가도로에서 있었는데 거기서부터 조금 이상한 일을 좀 겪어가지고 너무 이상해서 좀 여기로 이사 온 거란 말이에요. 여기가 제가 일하는 공간인데, 어? 벌써? BJ예요? 네, 이제 조명이 내 일을 하고 거보다 있었는데, 좋아. 그니까 몇 개야? 일하고 있었는데 이제 제가 조명대를 보시면 이 부분 있잖아요. 이 부분 보시면 이게 들려야 떨어질 수 있는 거거든요. 네, 맞죠. 네, 근데 이제 갑자기 여기서 앉아서 이제 일을 하고 있었는데 이게 그냥 들어서 떨어진 거예요, 아예. 네, 그래가지고 떨어져서 저도 이상하다고 생각을 조금 했고, 또 한 번은 저기 이제 이쪽에 부분에서 엄청 쪼였는데도 불구하고 계속 흔들렸었어요, 계속 좌우로. 보시면 이렇게 인형이 있는데, 보시면은 여기 사이에 보시면 질 수가 없거든요. 떨어질 그죠. 수가 네. 없는, 네, 떨어질 수가 없는데도 불구하고 이게 지방이 인형 같은 부분이 이제 그냥 이렇게 떨어지기도 하고 아니면 이 인형이 갑자기 여기 아래로 떨어진 적도 있었거든요. 오, 떨어진 적도 조명에 있었고 지진 아니에요? 아니, 신기한데. 그러니까요. 잘 때 이제 제가 전화를 하고 있어서 제가 잠이 들었었는데 저는 이제 모르겠는데 다른 이제 전화하던 친구가 이제 이렇게 얘기를 하더라고요. 되게 제가 장난을 칠 줄 알았대요. 그 계속 뭐 다른 남자 계속 웅얼웅얼거리거나 아니면 툭 소리가 계속 나서 일어나 보라 하는데 저는 안 일어나고 근데 계속 그런 소리가 들렸다고도 많이 했었거든요. 그 시청자분들은 그런 소리 못 들었대요? 네, 그런 소리를 못 들었다고 했는데 이제 그때 전화했을 때 그 전화했을 친구가 때만. 들었다고 했어요. 근데 집에 있으면 방도 하시면 들릴 텐데 네, 목소리 당기긴 하거든요. 저도 많이 당겨봐서. 네. 근데 목탁도 있어요. 이분 뭐 하시는 분이죠? 그니까 목탁 보고 스님 BJ세요? 아니요, 그런 거는 아니고요. 게임? 아니요, 게임 아니고 그냥 음방이에요. 아 네, 더러. 음방인데 그냥 여러 가지 하는. 그래요. 일단은 현상은 네, 들었습니다. 다음. 이게 원래 이게 마이크 보시면 이렇게 있거든요. 네. 너무 이제 그러니까 여기다 걸어놨는데 이제 여기 사이에 걸어가지고 제가 여기를 놔뒀었어요. 근데 이게 어느 순간 갑자기 툭 소리 나더니 이게 그냥 바닥에 떨어져 있고. 아니, 시청자들이 비구니의 집이래. 진짜 채팅창이 진짜. 들려야지 떨어진 건데 그냥 떨어진 거구나. 네, 그게 떨어지거나 아니 그냥 이렇게 보시면 벤지가 이렇게 지직 소리가 맞죠, 맞죠, 나는데도 그쵸, 그쵸. 불구하고 네, 이렇게 이 소리가 나야 되는데 갑자기 제가 여기 침대에 누워 있는데도 이 소리가 났었거든요. 이거 다들 좀 전자기장 그런 소리인데? 네, 근데 계속 이렇게 했었어요. 아니, 제보자님, 네, 집을 보여주세요, 이제. 우선, 네. 오케이. 되게 사실 볼 거 없고요. 네. 네, 여기가 이제 들린다. 현관이고요. 전자기장 소리가 들리죠? 그다음에 여기가 이제 화장실. 그냥 여기 보시면 그냥 침대 그냥 있고요. 거실처럼 이제 있으니까 그리고 커튼 뒤에 보시면 주방이 있어요. 네. 주택이네요. 아, 오피스텔이에요. 오피스텔인데 저런 창문이 있어요? 네, 있더라고요. 저 주택 창문 아니야? 그 빌라 아니면 주택. 여기 가려놓은 데도 창문이고요. 저렇게처럼. 네네. 네. 혹시 뭔가 보여지는 건 있나요? 아니요, 저도 지금 찾고 있어요. 뭐 악몽이나 이런 거는 좀 많이 꾸시는 편인가요, 우리 제보자님이? 아니요, 악몽 같은 경우에는 잘 꾸지는 않아요. 그 현상 말고 뭔가 본 건 없으시고요? 네, 음, 그냥 현상 같은 정도. 신기하네. 저기 인형이 자꾸 떨어진다라. 음방이니까 좀 약간 그럴 수는 있지. 노래 좋아하고 하다 보면. 혹시 현관문 한번 보여주실 수 있나요? 아, 네. 여기는 사신 지 얼마나 되셨어요? 3-4개월? 4개월 정도? 4개월 정도. 음, 오케이. 그 네, 뒤로 한번 네, 보여주세요. 네. 뒤에. 뒤에요? 음. 그 현관문 위쪽에 전자기기 같은 게 좀 많이 있나요? 아니요, 이거 하나밖에 없어가지고. 이상하다. 근데 전자기장 소리가 나만 들었나? 이명 소리였나? 아닌가? 거기서 뒤로 돌아보시면 이렇게 넓게 봐야죠. 네네. 그리고 거기서 좌측. 네. 키가 많이 크진 않으시네요. 네, 키가 많이 작아요. 네. 어떻게 알았어요?
못 봤어. 아, 몸만 보고 싶다. 우와. 와, 근데 뭔가 좀 어지럽다. 여기 집 구조 자체가. 남자 목소리가 들렸다. 그리고 물건이 떨어졌다. 만약에 저게 떨어질 정도면 저 뒤에 조명도 충분히 날아다닐 수 있다고 저는 생각을 하거든요. 이렇게 팍 쳐가지고 할 정도면은 탁 치는 게 어렵진 그렇죠. 않은데. 공돈 들었을 거. 예. 더군다나 이제 제보자님 있잖아. 네. 제보자님에 대한 인생 히스토리, 히스토리에도 문제가 있을 것 같고 이런 폴터가이스트 현상만 가지고 딱 이렇게 잡아내기가 쉽진 않네. 그 뭐야 제보자님 그럼 3개월 안에 있었던 일들인 거죠? 아, 네. 조명 떨어진 거는 정확하게 언제 정도예요? 이거는 한 2주 정도? 2-3주 정도 됐어요. 얼마 안 됐네. 그러고 나서 인형이 이제 떨어지고 혹시 CCTV가 네. 있나요? 아니요. CCTV 자체는 없어요. 인형이 제일 근래에 떨어진 게 언제예요? 근래 떨어진 게 3-4일 전? 3-4일 전. 네, 일하고 있는 도중에 갑자기 떨어진 거거든요, 그게. 화면에 네네네네. 잡혔어요? 아니, 저는 이제 앞에 있으니까 못 보고 툭 소리가 나서 봤는데 이제 떨어져 있었어 가지고 화면에는 안 잡혔다는 소리예요? 그거를 잘 모르겠어요. 제가 본 적이 없어 가지고. 그러니까 하고 나서 떨어져 있었다. 네네네. 소리가 나서 봤는데 이제 떨어져 있었어 가지고. 영상 확인은 안 해보셨고? 네. 일단은 귀신이 있다 없다 그냥 얘기하기엔 좀 힘들다. 난 신난다. 네. 과연 저기에 어떤 녀석들이 있을까 신나긴 하는데 일단 뭐라고 얘기하기 어렵다. 근데 제보자님 귀신 안 무서워하잖아요. 아니요. 무서워하세요? 저 엄청 무서워해요. 왜지? 왜 나하고 같이 즐기는 것처럼 보이지? 이제 그런 현상이 있다 보니까 이제는 좀 짜증이 나 가지고 이제 지금 그냥 그런 상태? 아, 좀 짜증이 나셨구나. 네. 일단은 저는 현상이 좀 신기하긴 하네요. 인형 떨어지고 저 조명 떨어진 부분. 근데 이제 조명 떨어진 거는 제가 조금은 설명이 가능할 것 같긴 한데 마이크에 달려있던 게 이게 열려서 떨어진 부분? 그 부분이 네. 살짝 궁금하기도 하고. 근데 저희가 부족 솔루션 형식으로 해가지고 좀 보내드릴 테니까 좀 더 지켜보는 네. 편으로 해가지고 진행을 하시면 될 것 같아요. 네, 네, 알겠습니다. 네, 감사합니다. 감사합니다. 네. 그 조명 떨어진 건 이렇게 잡고 있는 거잖아요. 이게 이렇게 위로 탁 튕겨져 올라왔다는 거잖아. 생활하다 보면은 얘가 딱 이렇게 잡고 있어야 되는데 잘 안 꽂혀 있을 때 얘가 살짝 올라가서 탁 튕기는 경우가 있거든요. 시간이 흐르면서. 왜냐면 에어컨이 바로 앞에 있다는 부분에서 꽉 안 잡혀 있으니까 플라스틱이다 보니까 이게 살짝 그런 경우도 있어요. 저도 봐가지고. 네, 그거를 이제 귀신이라고 하기에는 좀 여러 가지 부분이 필요하긴 하지만 인형 부분이랑 그다음에 저기 현관문 앞쪽에서 제가 직접 들었기 때문에 그 부분에서 조금 의심 가긴 하는데 실질적으로 뭔가를 정확하게 봤다 뭔가 이게 없어가지고 제가 약간 주춤을 했습니다. 그래도 혹여라도 이게 가지 않는다라고 돼도 저희가 부족 솔루션을 보내서 부족 부분에서 한 4주 정도 지켜보고 나서 진행을 해도 되는 거라서. 그리고 또 제보자님께서 겁은 먹고 있다고는 하지만 사실상 목소리 자체가 약간 아직은 귀신한테 질 정도의 그거는 아닌 것 같아서. 네. 여보세요. 마이크 좀 켜주세요. 네, 안녕하세요. 네, 네, 안녕하세요. 안녕하세요. 화면도 좀 켜주세요. 네, 화면 잘 나오고 있습니다. 이거 뭐예요? 무슨 전단지예요? 이거는 고양이 포스터입니다. 오. 그럼 집 소개 먼저 하고 사연 소개해도 될까요? 네. 여기는 이제 현관이고요. 현관 옆에 이제 신발장 말고 바로 옆에 이렇게 팬트리가 있어요. 되게 넓다. 그래서 이 잡다한 짐들이랑 팬트리 뒤에 왜 불빛이 나오지? 그니까 연결돼 있나 봐. 방하고 연결돼 있구나. 네, 여기 바로 열면 주방이랑 우와. 바로 이렇게 연결돼 있어요. 우와. 그래가지고 현관에서 네. 주방으로 갈 수 있게끔 오. 연결되어 있는 구조로 되어 있어요. 신기하다. 그리고 이렇게 바로 들어오면은 오른쪽에 있는 여기가 이제 남편이 쓰는 화장실이고요. 아, 요즘엔 다 따로 떨었어요. 음. 네. 그리고 맞은편에 있는 방이 고양이들 방이에요. 아, 나도 자녀들 방인 줄 알았어. 고양이 방이셨구나. 많이 키우시나 보다. 두 고양이 마리, 되게 좋아하시는 것 같아. 음. 고양이 2마리밖에 안 키우고 여기 이제 복도 이렇게 지나가지고 여기가 이제 자녀 방이고. 여기는 제가 피아노 전공해서 아, 죄송합니다. 네. 피아노 피아노 되게 아. 그랜드 피아노라고 하죠, 이거를. 네, 맞아요. 와, 되게 네, 공부하신 그래서- 분이시구나. 영광입니다. 그리고 여기가 이제 부엌이고요. 네. 그 결혼한 지는 얼마 안 되셨네요. 지금 3년 차예요. 네. 왜냐면 혼수가 저거 전자제품이 3년 아. 전에
여기가 그리고 안방이고 여기는 안방에 딸린 그냥 미니 베란다? 직구조 좀 특이하다. 여기는 그냥 고양이들 상실로 그냥 쓰고 있어요. 고양이들 입장에서는 여긴 천국이다. 그쵸. 개 타고 다 완전 있지. 천국이다. 딱히 근데 뭔가 이게 잘못됐다라는 점을 찾아보긴 좀 힘든 것 같은데 그럼 이제 그냥 뭐 현상 이런 거 말씀드리면 될까요? 뭐 사연을 말씀해 주시면 네네. 감사하고 혹시 뭐 그랜드 피아노가 밤에 혼자 막 연주되고 막 그런 건가요? 아니요, 그거는 아니고 까비. 아직까지. 제가 이 집에 이사 온 지는 한 1년 반 정도 됐는데 네네. 이제 처음 시작은 제가 여기 안방 침대에서 앉아서 엄마랑 통화를 하고 있었어요. 근데 그 세탁기가 혼자 켜지는 소리가 들리는 거예요. 그래서 혹시나 설마 하고 갔더니 정말 세탁기가 혼자 켜져 있더라고요. 우와. 네, 그래서 그냥 뭐 그래 그럴 수 있지라고 하고 그냥 넘겼는데 그걸 넘긴다고? 그니까 그거 되게 신기한 일인데. 그래서 근데 뭐 어떻게 의미 부여를 할 수는 없으니까 뭐 그러고 나서 며칠 후부터 저기서부터 왠지 모르게 저기가 자꾸 제가 시선이 절로 가더라고요. 왠지 저기서 날 쳐다보는 것 같고 그래서 제가 아직도 여기 복도에 있는 이 두 방은 사실 잘 안 가요. 왜냐면 가면 이 두 방이 느낌이 다른데 여기 이 애들 방을 사실 이렇게 가면 네. 이 여기 오른쪽으로 너무 소름이 돋아서 사실 진짜 못 가겠거든요. 그리고 이 피아노 방은 들어가면 약간 좀 궁술 속에 들어간다라는 느낌이 들고 그래서 제가 여기 이쪽은 진짜 잘 안 가고 여기서부터가 그냥 좀 제 약간 안전한 곳이라고 해야 되나? 그리고 여기 에어컨 있잖아요. 이 에어컨이 혼자 작동을 막 하거든요. 대박. 에어컨이 하고 있는데 막 혼자 움직이는 그 소리 있잖아요. 네. 그 소리를 내면서 온도가 혼자 올라갔다가 근데 그 갑자기 고양이가 뭔가를 이렇게 만지거나 그러지 네. 않을까요? 아니요. 절대 그러지 않고 왜냐면 음성 안내를 갑자기 자고 있는데 우측 회전을 시작합니다 하면서 움직이기도 하고 저희가 대부분 25도에 맞춰 놓는데 네. 30도까지 올라갔다가 그 소리가 멈추면 다시 25도로 내려오는 거예요. 그리고 제가 이명 소리가 잘 들리는데 근데 솔직히 음악하는 사람들은 이명 소리 달고 살아서 막 그렇게 신경을 안 썼거든요. 근데 이명 소리 외에도 요즘에 그 다른 소리가 들리더라고요. 어떤 소리요? 근데 그게 희연님 방송 보다가 알았는데 그 전자기장 아. 튀는 소리, 흐르는 네. 소리 그거를 여기 이 자리에 앉아 있으면 되게 잘 들려요. 이 자리에 이렇게 앉아 있으면 되게 잘 들려요. 저 집이 전자기장이 굉장히 많은가 보다. 그런가. 아니면은 이제 그 헌터내림 받을 준비해야죠 뭐. 여기서 되게 잘 들리고 그리고 남편이 여기 인덕션 앞에 여기서 요리를 하려고 있고 저희 첫째 고양이가 여기 이렇게 있었어요. 네. 근데 여기 보면 제가 건전지를 여기 모아 놨거든요. 네. 근데 여기서 갑자기 건전지가 2개가 터져서 건전지들이 막 날아가는 거예요. 그래서 크게 다칠 뻔한 적도 있었고 저 집 탐이 난다. 우와 이 집 탐이 전자기장이 나. 그럼. 아 여기 신축인가요? 아닌가요? 19년도인가 20년도에 지어진 집. 신축? 거의 신축인데 그럼. 그리고 얘가 첫째 고양이인데 안녕. 얘가 주로 좀 예민하게 이제 많이 반응을 하거든요. 그래서 제가 여기 이거를 왜 말씀드렸냐면 이 구조를 여기를 열면은 애들이 간식 준다는 걸 알아서 여기에 주로 많이 이렇게 누워 있어요. 네. 근데 여기 사이로 보면 이 틈이 이렇게 보이잖아요. 저 맞아요. 밖이. 그래서 한 번은 제가 여기 누워 있다가 갑자기 벌떡 일어나더니 여기 사이를 이렇게 눈을 대고 빤히 보는 거예요. 네. 그러더니 한 3초 봤나? 이러고 보더니 갑자기 호다닥 이렇게 달려나가서 저 복도 끝을 한 3초 보더라고요. 그러더니 시선이 이렇게 가더라고요. 이렇게 가더니 갑자기 도망가더라고요. 그렇게 한 번 있었고 그 시선이 이렇게 피아노 방으로 간 적 한 번 있었어요. 개 무서워. 진짜 이 집 뭐지? 재호사님 잠깐만 저희 목도 좀. 네, 네, 저희 저희 시선이 뭐- 지금 네. 힘들어요. 제가 가위를 2번 늘린 적이 있었는데 2번 다 고양이들 도움으로 이제 깼었어요. 근데
한 번은 사실 기억이 잘 안 나고 한 번은 제가 잠을 자는데 그 이명 소리가 들리면서 이제 잠에서 깼거든요. 그 새들 지저귀는 소리가 들려서 그 소리가 점점 저한테 다가오는 느낌이 들려서 뭐지? 이랬는데 그 순간에 첫째 고양이가 딱 제 가슴팍을 누르면서 오. 제가 눈 떠보니까 고양이가 제 얼굴 앞에 들이밀면서 저를 엄청 킁킁대면서 냄새를 맡고 이제 그러고 있었던 적도 있었고, 그리고 한 2시, 3시쯤에 항상 저를 이제 깨우는데, 그래서 저는 처음에 뭐가 필요한 줄 알고 일어나 보면 저를 데리고 이 자리에 와요. 이 자리에 와서 그냥 여기만 계속 빤히 쳐다보고 있어요. 뭔가 있긴 있는가 보구나. 진짜 묘하게 뭐가 빨리 있는 들어가네. 건지 그래서 너무 궁금해서. 신기하네. 폴터가이스트 현상이라고 할 수 있는 것들은 좀 있는데 전자기장도 그렇고 뭐 우리 전문가의 의견은 좀 어떠신가요? 오늘 미칠 것 같아. 나도 뭔 얘기를 하고 싶은데 뭐 할 게 없어. 오늘 새 집이 폴터가이스트 미친 듯이 나는데 애들은 없어요. 우선 네. 여기 있잖아요. 좀 지켜봐야 돼요. 음. 왜냐면 이거 이렇게 해서 저희가 방문을 만약에 한다고 치면은 시간이 네. 되게 오래 걸려요. 음. 예, 그쵸. 그러기 때문에 좀 뭔가 이게 힌트는 알겠어요. 힌트는 알겠고 우리 제보자님하고 에어컨하고 세탁기는 알겠어요. 이것만 가지고는 사실상 '아 심령적인 건 맞구나.'라고 하는데 그 연착 관계가 없으니까 이게 저희가 힘든 거예요. 뭔가 맞아. '얘네가 왜 들어왔을까?' 이런 거. 근데 그러면 혹시 이 말씀 드려도 되나요? 제가 여기 집에 살면서 처음으로 다른 차원의 약간 그런 게 있을 수도 있겠다라는 생각이 들어서 6월 달에 처음으로 이제 점집을 제가 찾아서 가 봤어요. 근데 그분께서 하시는 말씀이 이모 얘기를 하시는 거예요. 근데 저는 이모가 없는데 자꾸 이모 얘기를 하시길래 '왜 나는 이모가 없는데 자꾸 이모 얘기를 하는 거야. 막 뭐야 돈 벌었네.' 이러고 나왔는데, 나중에 알고 봤더니 제가 이모가 있었다라는 사실을 이제 알게 됐거든요. 옛날에 이제 막내 삼촌이 쌍둥이로 태어났는데 그때는 너무 어려웠던 시절이라 태어나자마자 홀트 기간 음. 거기로 그냥 보내졌었던 거예요. 그냥 음. 윗어른들에 의해서. 그 이모가 남편이 너무 마음에 안 들어서 "뒤돌아 앉아 있다." 약간 이런 식으로 말씀을 하시더라고요. 그러면서 그냥 "굿을 해야 된다. 당장." 뭐 합의굿? 그래서 그냥 "웬 굿." 이러고 그냥 안 하고 말긴 했는데, 막 이런 것도 말씀드리면 도움이 될까 뭔 해서. 도움이 도움이 아무것도 되겠어. 없어요. 그거 얘기를 당연히 해야지. 근데 근데 우리 제보자님 그 남편분하고의 뭐 이런 부분은 아직 결혼한 지 3 년이잖아요. 네. 앞으로 5 년, 10 년은 더 싸우실 사이일 수밖에 없는 게 이건 부부잖아. 그렇죠, 같이 그렇죠. 가정 환경이 되게 다른 사람이 만난 거잖아. 20년 이상 다른 집에서 살던 사람이 같이 살기 시작했는데 당연히 둘이 문제는 있는 건 당연한 거죠. 저는 제보자님 그런 부분에서 얘기하자면 그런 문제로 구술하는 건 좀 잘못된 거고, 구술해서 잘 될 것 같으면 대한민국의 이혼율은 없어지지. 그 이혼 상담사한테 갈 게 아니라 무당한테 가서 구술해야지. 그것까지는 아닌 것 같고 일단 3점프로 잠깐 셌습니다. 우선 저희가 볼 때는요. 물론 제보자님께서 좀 답답하니까 점집에 갔을 수도 있다라고 생각을 합니다. 이모님 얘기 부분에서는 진또가 얘기했듯이 뭐 없다고 얘기를 하더라고요. 왜 없다고 음. 말씀하시는 거죠? 이모가 등을 돌렸다고 했잖아요. 네, 근데 상식적으로 생각을 해야 돼요. 맞아요. 이모가 살아생전 보지를 못했는데 여기 와서 여기에 관섭을 한다, 이 가정집을. 그니까 내 말도. 그죠. 그것도 안 맞고 만약에 음. 이모가 오셨으면 그거 외적으로도 정말 많은 현상이 있었을 거예요. 음. 근데 그런 현상이 없이 그냥 둘이 사이가 안 좋은 건 이모가 와서 돌아서서 그렇다. 그러니까 아예 연결고리가 없어요. 여기 와 계신 것도 아니고. 그 이모가 뭐 우리 제보자님 시집간 거하고 뭔 상관이야? 그니까 할머니도 아니고. 할머니도 뭐 그런 얘기할 건 아니지. 아무튼 그 부분은 버리셔도 되는 것 같아요. 제가 왠지 계속 마음속에 담아두고 있었는데, 네, 그게 사건의 그거는 시작이라고 합니다. 근데 일단 이 집안의 문제점이라고 하면은 이제 장비의 오류, 그리고 건전지가 터진 거, 라인 선상 보면은 약간 좀 현관문하고 연결돼 있어요. 이렇게 해서. 그죠?
여기가 네. 세탁실, 여기가 팬트리, 그다음에 여기 제보자님이 좀 무서워하는 곳, 여기가 에어컨, 그리고 여기가 건전지 터진 곳이라고 했을 때 약간 좀 이쪽으로 이렇게 대각선적으로 문제가 있어 보이긴 한데 그것만 가지고는 귀신이라고 얘기하기는 굉장히 엄청난 것이기는 없는 것 같고 우선 우리 음. 제보자님한테 저희가 해드릴 수 있는 거는 약간 이제 부적을 보내서 좀 한 3주에서 4주 정도 그 현상을 지켜보는 거밖에 없는 것 같고 거기 안에서 우리 제보자님께서 실제적으로 무언가를 느끼거나 뭔가를 딱 확인했을 때 그거를 저희하고 종합을 해서 다음 거를 진행하시는 게 맞는 것 같아요. 네. 혹여라도 뭐 또 사시다가 또 뭐 어떠한 이유적인 부분 때문에 무당집을 가야 된다고 하면은 저는 안 갔으면 해요. 네, 알겠습니다. 네네네. 일단은 그렇습니다. 우선 우리 제보자님 그러면은 연락처하고 어느 고양이 집이라고 말씀하시면은 저희가 제가 보내겠습니다. 네네 이거 네. 부적 해가지고 저희가 보내드릴 테니까 주소하고 연락처 저희 쪽으로 보내주세요, 제보자님. 네, 알겠습니다. 네, 감사합니다. 네, 감사합니다. 감사합니다. 네. 솔직히 말해서 우리 제보자님들이 약간 이런 집에서 일어날 수 있는 현상 부분을 무조건 귀신 나온다라고 생각하시는 분들이 계시는데 약간 오류적인 부분도 저희가 체킹을 해봐야 돼요. 무조건적으로 이걸 귀신이라고 하기는 좀 힘들어서 너무 겁먹지 마시고 근데 여러분들 그 물론 물건이 떨어지거나 아니면 뭔가 기계가 좀 오작동으로 켜지거나 하는 부분을 귀신이라고 생각할 분들이 계실 수 있어요. 근데 이제 그분들 같은 경우에는 혼자 무섭잖아. 갑자기 가만히 뭔가 TV를 바라보는데 TV가 삐용 하고 켜졌어. 개 무서워. 무섭지. 그리고 갑자기 에어컨이 딱 켜져. 무섭지. 그리고 나서 이제 뭐야 놀래려고 하는데 불이 딱 켜져. 무섭지. 무서워요, 여러분. 근데 건전지 터진 건 되게 신기하고. 건전지 같은 경우에는 약간 이제 이 수은이잖아요. 수은이 들어가 있잖아요. 네네. 이게 뭔가 충격을 크게 받거나 뭐 온도차가 좀 심하면은 얘네가 부풀어 오르면서 터지는 경우가 있어요. 아. 네. 아, 터지기도 하는구나. 네네 균열로 인해서